여러분 안녕. 제가 그동안 개인적인 사정이 조금 있어가지고 그동안 모동숲 촬영을 좀 많이 한 3개월 정도 못했던 것 같아요. 근데 이제 저를 버리지 않고 기다려주신 분들이 있기 때문에 이렇게 다시 시작을 할 수 있게 됐는데, 앞으로는 좀 꾸준히 영상 업로드 잘 할 테니까 재밌게 꼭 봐주세요. 안녕. 나 너무 오랜만이지, 여울. 그니까 2023년 8월 10일 오전 9시 9분 무슨 소식이 있을까요? 먼저 조례에 대해 알려드립니다. 이번 해삼에서 섬안에만 적용되는 생활규칙 조례를 만들 수 생활규칙이 있나 원래? 조례? 조례를 통해서 주민들 생활을 더 나은 방향으로 이끌어 간다면, 설마 그건가? 섬꿈 얘기는 건가 이제? 그쵸 여러분? 조례 제정은 헬섬의 미래를 좌우하는 그거네. 섬꾸미기 드디어 알겠어요. 얀밤돌님 이름 발음하기 너무 어려운데 이거. 주민 모두가 살기 좋아지는 조례를 만들어 주시길 바랍니다. 조례에 관해서 말씀이 있을 때는 해삼의 안내소를 참고로 찾아와 주세요. 이어서 새로운 투어에 대해. 투어가 또 있어? 무인도 보트 투어가 뭐야? 여러분 보트 투어가 뭐예요? 신기한 매장품이나 DIY 재료가 발견되긴. 우와 좋다. 우와 마일 레고? 비싼가? 나 돈 없는데. 뱃사공님께 말을 걸어주세요. 신기한 게 많이 생겼네. 근데 어색하다. 오랜만에 하니까. 여러분 좀 어색하죠? 지금 한 4개월 만인가? 촬영하는 건데 좀 어색한 것 같아. 저도 약간 좀 카메라 앞에 서있는 살짝 어색해요. 뭐야? 깜짝이야. 나다. 근데 왜 오랜만에 들어오니까 헤어스타일이 저렇게 되어 있어요, 여러분? 뭐야? 뭐야? 이거 못 잡나? 이거 못 잡아? 죽였다. 죽인 건가? 우와. 너 방금 너무 오랜만에 왔어요, 진짜. 내 집인데. 씨! 제일 싫어. 여러분, 이게 안 들어오면 바퀴벌레가 생기나봐요. 처음 알았어. 우와. 난 바퀴벌레 너무 싫어. 알까는 거 아닌가, 이거? 뭐야! 왜 계속 있어? 왜 계속 나와? 이거 어떻게 없애요? 징그러워. 징그러. 여러분, 저 그래도 이렇게 여러분들 앞에서 오랜만에 서니까 사실 촬영하러 오는 길이 좀 많이 설렜어요. 그리고 여러분들이 모르시는 사실이 하나 있는데, 오늘 제가 이제 좀 본격적으로 제대로 모동숲을 좀 촬영해보기 위해서 이제 지금 스튜디오를 빌려서 스튜디오에서 촬영하고 있는데, 여러분 제가 그리고 그동안 여러분들께 보여드리지 못했던 게 있는데, 제가 그 모동숲을 마지막으로 했을 때 당시에 KK를 데리고 왔었어요. 그래서 그 데리고 오는 과정을 그 영상을 찍었었는데 그게 날라가 버려가지고 이제 그 영상이 조금 없긴 하거든요. 근데 지금 이제 어쨌든 KK가 와서 다시 진행을 하는 거니까 이제 앞으로 섬을 꾸미고 만들어가는 과정이 있어서 좀 그 변해가는 과정을 많이 보여드릴 테니까 이 모동숲 동린이를 열심히 앞으로 지켜봐 주세요. 그러면 알겠죠? 안녕 덤벨이. 덤벨이 맞나? 덤벨이 안녕. 야, 없는 사람 취급을 하고 있네 얘가. 덩치도 쬐까만한 게. 도토 네가 보이지 않아서 우리 얼마나 걱정. 애들이 걱정도 하는구나. 야간도 줄 어떡해. 알겠어. 미안해. KK 씨한테 말 걸면 이야기를 해주시나? 안녕 반가워요. 내 이름은 KK. 보시다시피 뮤지션이에요. 근데 진짜 신영만 아저씨 닮았다. 짱구 아빠. 그죠? 지금 시간대에 내 마음대로 선곡해서 부르고 있어요. 저녁 6시부터는 신청. 우와! K-팝도 받아주시나? 여러분? K-팝도 받아주시나요? 자, 뒤에 있는 친구. 이 친구 이름을 까먹었어요, 제가. 이름이 뭐였죠? 안녕. 티나! 나 그동안 안 들어온 거 티나? 3개월. 너도 알고 있었구나. 미안해. 어른스러워졌지? 그래, 나 살도 좀 빠졌어. 전혀 변하지 않는 제가 조금 부끄럽네요. 따끈따끈. 귀엽다. 언제나 봐도. 근데 주민들이 제가 안 들어온 그 개월수를 기억하고 있네요. 돈이다.
잠깐만 돈 좀 줄게요 여러분. 이건 어쩔 수가 없나 봐요. 습관적인 모습. 오씨 쏠쏠한데? 내가 심은 꽃이 자랐어요. 잡초인가 이거? 잡초죠 여러분. 이거 뽑아야겠다. 좀 뽑고. 제가 그 3개월 동안 들어오질 않아서 섬이 조금 더러워졌어요. 그래서 그 이야기를 오늘 여러분들이랑 소통을 조금 하면서 섬을 조금 간단하게 꾸미는 모습을 보여주고, 그리고 그 다음에 이제 잡초들도 조금씩 정리를 하는 모습을 좀 많이 보여드릴게요 오늘. 자, 누구 집일까요? 안녕 햄스틴. 나 그래 너 이름은 기억한다. 무진장 오랜만이야 햄햄. 너 햄 먹고 살쪘구나. 난 너랑 못 만난 동안 그래 운동법에 살쪘어 너. 의욕이 안 생기더라? 왜 내가 필요해? 나는 사람들인데. 양밤들? 근데 이거 진짜 이름 못 바꾸나요 여러분? 근데 얘 너무 귀여운 것 같아. 나랑 운동할래? 아무것도 아니야. 근데 진짜 이게 오랜만에 들어와서 저 약간 키를 많이 까먹었을 줄 알았는데 몸이 기억하나 봐요. 키를 약간 진짜 조금 저는 걱정했거든요. 잠깐만 돈이다. 잠깐만요 여러분. 이건 파야지. 파야 되잖아요 그죠? 이건 국룰 아니에요? 잘못 봤다. 각도 조절 잘하고. 그렇지. 천벨. 여러분 만벨만 심을게요. 그리고 제가 지금 좀 섬이 더럽잖아요. 막 가구들이 아무데나 막 배치되어 있고. 이거 버린 거 아니에요 여러분 진짜. 이거 KKC 데리고 오기 위해서 일단 아무데나 무작정 배치해 놓은 거긴 한데, 일단 너무 섬에 대해 이 사람이 너무 섬을 대충 꾸민 거 아닌가 이렇게 생각하실까봐 미리 사전에 말씀드린 거니까, 제가 섬 버린 거 아니에요 진짜. 개인적인 사정이 있어서 좀 못 들어왔던 거라서 너무 또 서운해하지 않으셨으면 좋겠어요. 그리고 여러분들 저 안 버리셨죠? 진짜 버리시면 안 돼요. 저 진짜 울어요. 이게 누구 집이지? 티나구나. 미안. 너 외출 중인 거 티나. 안녕. 애들이 근데 왜 다 안 나와 있지? 우와. 얘 왜 뭘 이렇게 열심히 두드려? 너 돈가스 만드니? 안녕. 아이소포트. 이게 원래 있었나? 원래 있었던 친구였나? 나 진짜 주민들을 좀 까먹은 것 같아요. 어떡해. 애들이 다 나를 너무 걱정해주네. 뭘 만들고 있어, 너는? 뭐 만들어? 낮은 바위를 왜 만들어? 낮은 바위를 왜 만드는 거예요, 여러분? 필요한가? 우와. 고마워. 언젠가 필요하겠지. 야, 밖은 더운데 진짜 시원하다니. 나 땀 뻘뻘 흘리면서. 여러분, 저 오늘 진짜 촬영하러 왔는데 땀 장난 아니게 많이 났어요, 진짜. 와. 근데 이게 여러분 스튜디오를 빌려서 이렇게 촬영을 해봤잖아요. 근데 지금 촬영을 하고 있는데 너무 뭔가 색다른 거 있죠, 막. 항상 집에서만 찍다가 이제 좀 본격적으로 제대로 해보기 위해서 스튜디오에서 촬영을 하고 있는데 약간 기분이 묘해요. 다 갖춰져 있고 막 하니까. 여러분, 그리고 아까 그 조례에 관해서 말했었잖아요. 그래서 지금 일단 안내소에 가서 그 조례에 대해서 일단 한번 들어볼 건데, 저도 처음이라서 어떤 이야기를 할지 한번 들어보도록 할게요. 일단 가볼게요. 얘네들도 먼지를 털고 있네. 자, 한번 이야기를 걸어볼게요. 조례에 대해서 알려주겠니? 귀여워. 맞아. 섬 생활을 즐길 수 있도록 조례에 제정할 수 있게 되었어. 조례가 뭐예요? 어떤 조례지? 우와. 맞는 조례? 뭐지? 대한 상담을 말씀해 주세요. 자, 그럼 오늘 어떤 일로 오셨나요? 발음이 섬방침에 대한 상담을 해주세요. 제가 오랜만에 좀 말을 더듬어요. 좀 이해해주세요, 진짜. 이걸로 좀 물고 넘어지면 좀 울어요. 구체적으로 어떤 일이신가요? 섬 멜로디를 바꾸고 싶어요. 섬 깃발을 바꾸고 싶어요. 섬 조례에 대해 그만둘래. 저는 그만둘래요. 장난이에요. 섬 조례에 대해서 한번 물어봐야겠죠? 무슨 이야기가 있을까? 여러분, 그래도 저 많이 안 변했죠?
항상 좀 그대로죠. 헬리섬 조례에 대한 문의이시군요. 우리 섬은 아직 조례가 제정되어 있지 않아요. 근데 뭔데 그게? 2만, 오, 왜 이렇게 비싸? 왜 이렇게 비싸요? 부탁해야 되나? 너무 비싼데 수수료가? 오씨, 너 너구리한테 배웠지? 이거 다 알려주는 건가요? 이게? 한 번 할 때마다 2만 원인 건가? 와, 사기인데? 진짜 너무한다. 뭘 먼저 배우는 게 좋아요, 여러분? 순서대로 갈까요? 진짜? 한번 순서대로 그럼 가볼게요. 2만 5천 원밖에 없네. 오, 우와. 물을 주는 거? 아니야, 나는 섬을 일단 꾸미고 싶어. 다른 걸로 바꿀래. 나는 꽃을 좋아하긴 하는데 지금 꽃을 먼저 할 때가 아닌 것 같아. 부지런한 섬 조례? 이건 뭐야? 아니야, 이거 안 할래. 나는 그 섬 벽 만들고 깎고 그러고 싶은데. 잠들지 않는 섬 이건가? 혹시? 오, 이게 뭔데? 그러면은 야간에도 이제 그 너굴 상점이나 이런 데가 하는 건가? 맞나요? 근데 이건 지금 필요하진 않아요. 그죠? 저 부유한 섬조례인가 이게? 뭐지? 뭐야? 그럼 저는 뭘 선택해야 돼요, 여러분? 그러면 나는 나랑 닮은 꽃에 물 주는 것만 먼저 해볼게요. 저도 꽃이니까. 근데 그 섬 그거 벽 쌓고 만드는 거는 뭐예요, 여러분? 저는 처음이라 오케이, 일단 한번 이거 오케이 해볼게요. 이거 다음 날로 그럼 넘어가야 되나? 맞나요? 다른 민원 업무는 아니야, 아무것도 아니야. 너 또 괜히 뭐 시킬 것 같아. 여러분, 그리고 아까 그 보트로 뭐 해서 뭘 배워온다고 했었나? 맞나? 무슨 보트 투어인지 한번 가서 보도록 해볼게요, 여러분. 일단 한번 가볼게요. 안녕. 너는 말 걸어야겠다. 귀여워. 팀이. 맞아. 들렸었어? 나는 독과 바람만 있다면 어디든지 갈 수 있어. 사고는 아니야. 개인적인 이유가 있었어. 그래. 너 책 많이 읽어. 일단 난 마저 가봐야 돼서. 안녕. 여기였나? 여기였던 것 같은데. 뭐가 있다. 이걸 일단 주워야지. 우와! 이거 그 공룡 닮았네. 와, 대머리다. 안녕, 탈모. 탈모 말 함부로 하면 안 되네. 안녕, 대머리. 갑돌이가 누구야? 처음 본 캐릭터인데 너무 귀엽다. 귀엽다. 너 은근히 매력 있는 애네. 나는 마일로 참가할 수 있는 보트 투어 가이드를 해달라고 부탁받고 이 섬에 왔어. 내 배로만 갈 수 있는 섬에 데려다 주지. 투어 가고 싶을 때는 언제든지 나한테 말을 걸어줘. 말 걸어볼까요, 그러면? 26,000마일 정도 했는데 얼마나 들려나? 1,000마일 싸다. 지금 가보고 싶어. 어디 갈 수 있을까? 자. 우와, 신기해. 이거 키우는 거 아니야? 우와. 뭐야. 박수 친다. 배멀미 나는데. 근데 왜 이렇게 귀여워? 근데 배가 기우는데? 무너지는 거 아니야, 이거? 나 몸무게 많이 나가는데? 귀여워. 박수를 짝짝짝짝. 꿈은 크게 가지라고. 너 말 괜찮게 한다. 그래, 나는 꿈을 크게 가질 거야. 나중에 아오니님이랑 같이 꼭 방송 한번 해보고 싶더라. 나 자신을 찾으러 떠나자. 근데 가사가 괜찮다. 진짜. 형씨, 내 투어는 처음이지. 뭐 비행기로 가는 투어랑은 주의사항은 똑같으니까 설명할 걸 그래.
알겠어. 일단 섬을 한번 돌아볼게요, 여러분. 우와, 근데 섬이 좀 특이하다, 구조가. 뭐지? 이렇게 신기하게 생겼지? 물고기, 도망갔다. 아이, 젠장. 아이, 젠장. 섬 구조가 좀 특이한데요, 여러분? 올라가 볼까? 일단 한번 올라가면서 위에서부터 한번 아래로 내려가 볼게요, 여러분. 아니야. 왜 그래? 나 올라갈 거야. 올라갈 거야, 친구야. 옳지. 오, 여기도 물고기가 있네? 뭐야? 왜 안 돼? 근데 이게 구조가 좀 특이하네요, 여러분. 뭐야? 여치다. 왜 이렇게 커, 메뚜기가? 이거 제가 올라가면 도망가려나요? 여러분? 아니겠죠? 자, 너 왜 내 쪽 봐? 불안하게. 오지 마! 여기서 왜 안 올라가져요, 여러분? 잡았다, 이 자식아! 야, 여치 맞나? 메뚜기인가? 여치다. 여름에 일합시다. 뭐야, 쟤는 뱀인가? 처음 보는 친구인데? 신기하다. 이게 무동숲이 근데 진짜 신기한 것들이 좀 많아요. 그리고 게임 자체를 디테일하게 잘 만든 것 같아. 진짜. 잡았다. 뱀이다. 뱀이 나 진짜 싫어하는데, 실제로. MM이가 뭐야? 발음 잘해야겠다. 진짜 조심해야겠다. MM이. 진짜 조심해야겠다, 이거. 자! 얘는 머리가 옆에 있냐? 자! 뭐야, 왜 안 물어? 잠깐만. 자! 나 원래 낚시 잘했는데. 물어! 아이! 뭔데? 잡았다는 애잖아, 얘. 붕어. 뭐야. 여러분, 이제 제가 이 섬을 한번 둘러봤는데 크게 뭐가 많이 있진 않아서 일단 한번 섬에 제 섬으로 다시 한번 돌아가 보도록 할게요. 너 자고 있냐? 나 이렇게 돌아다니다 왔는데 돌아갈 거야. 안 빠뜨렸어. 또 노래 불러주나? 왜 안 불러주지? 눈에 넣어도 아프지 않을 정말로 귀여운 내 이름 말하면 안 되는데. 소중한 딸 성게와 연어 아래 맛있겠다. 새우와 나 각각류 알러지 있는데. 새우와 가재 마음껏 먹어라 예쁜 우리 딸. 오늘 뭐 괜찮은 거 받았어? 아니? 수고했어. 오늘도 아니네. 수고했어요. 인사 듣고 싶어서. 오늘도 간단해. 우리 집에 여러분 중대 발표가 있어요. 그리고 이제 제가 KKC가 왔잖아요. 그래서 저는 항상 여러분들 섬에 그때 놀러 갔었을 때마다 너무 부러웠거든요. 이제 섬 막 쌓고 만들고 하는 게 너무 부러웠는데 저도 이제 섬을 꾸밀 수가 있습니다. 그래서 이제 한번 섬을 꾸며보도록 할 건데 이제 본격적으로 저는 섬을 꾸밀 건데요. 제 섬 이름이 헬섬이잖아요. 그래서 약간 좀 그런 미국 아메리칸스러운 그런 헬스장 느낌으로 좀 꾸며보고 싶은데 좀 어떻게 생각하세요? 약간 LA나 약간 이런 느낌 배경의 약간 그런 센터들 느낌처럼 한번 꾸며보도록 할 건데 한번 열심히 한번 해보도록 할게요. 그리고 이걸 눌러보면 이 가운데에 이제 섬 꾸미는 섬 크리에이터라는 게 있어요. 열심히 한번 섬을 제대로 제가 원하는 만큼 열심히 한번 만들어 보도록 하겠습니다. 우와, 신기하다. 너굴 포트, 너굴 마일 교환으로 늘릴 수 있대. 정리 서비스도 탑재돼. 우와, 정리를 해주는 건가요? 이게? 사용법 보기. 섬 크리에이터 꾸린 섬을 만들어. 오케이. 와, 나도 진짜 이제 만들 수 있다. 공사 시작하기.
여러분들 진짜 스튜디오 빌리니까 좋네요. 왜 다 이런 그 유명하신 분들은 방에 이런 스튜디오를 빌려서 하는지 알 것 같아요. 진짜 너무 좋다. 시원하고. 와, 이게 극락이지. 우와! 뭐야? 왜 안전 제일 모자를 썼지? 와, 신기해. 뭐야, 이게 뭐예요? 여러분? 우와, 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 우와. 우와, 우와, 우와. 우와, 뭐야? 흙길, 잔디. 이거는 내가 나중에 배워야 되는 거죠. 안내소에 가서 그 너굴 마일 포트로 해서 일단 그 더 섬을 꾸밀 수 있는 재료들을 한번 좀 사보도록 할게요. 뭐야? 티나고. 팀이구나. 깜짝이야. 곤충인 줄 알고 잘못 보냈네. 어딨니? 자, KK씨는 지치지도 않으시나? 노래를 자꾸 부르시네. 뭐야, 아닌데? 똑똑똑! 마일포트 이거잖아요. 그죠? 너굴포트 50마일. 오케이, 이득이다. 이용하실 서비스를 너굴 마일 교환. 잠깐만요. 우와. 왜 이렇게 비싸요, 근데? 비싸다. 우와, 방파제. 이걸 만들 수 있다. 우와, 뭐야 이거는? 완전 내 스타일인데? 공사간판. 신기하다 이거. 이래서 사람들이 그 섬구하는 그 재미 자꾸 갈아엎고 또 꾸미고 하는 이 재미 하는구나. 스틸 쓰레기통, 스틸 펜스. 우와, 엄청 뭐가 많네요. 진짜 많다. 여러분, 저 이거 선물해 주세요. 저요. 공짜로. 와, 뭐야. 뭐가 엄청 많네. 이거 제 여자친구 닮았다. 우와. 끝이 없어. 오. 일단은 가장 기본적인 거를 해야 되잖아요, 저희가. 그래서, 뭐부터 해야 되지? 하청공사 허가증. 비싼 애들 먼저 할게요, 일단. 이거 하고 바로 나갈 거 아니에요. 더 살 거예요. 더 사고 갈 거예요. 교환합니다. 뭐 왔다. 야호! 나 진짜 드디어 섬 꾸밀 수 있어. 야, 또 살 거예요. 일단 여러분 기다려주세요. 너굴 마일 교환. 스마트폰 앱 섬 크리에이터 이용을 추가 공사 허가증입니다. 6,000마일 교환할 거야. 스마트폰을 가까이 대주세요. 또 배웠다. 우후! 절벽공사. 오케이. 여러분, 제가 6,000마일, 12,000마일 들여가지고 일단 이 두 가지를 더 배웠거든요. 두 가지를. 그래서 일단은 지금 오늘 배운 이것들로 한번 섬을 조금 한번 꾸며보도록 할게요, 여러분. 저 너무 기대돼요, 진짜. 자, 어디서부터 시작을 하는 게 좋을까? 평평한 땅 찾기가 힘든데, 생각보다. 저기로 건너가 볼까요? 하이! 자, 이제 시작이야. 섬 꾸미기. 여기 한번 해볼게요. 꽃을 뽑을까? 꽃을 뽑는 게 나을까요? 일단 이거 꽃 뽑는다고 죽는 거 아니죠?
그러면 한번 꽃을 뽑고, 예, 그나마 좀 넓은 곳이라서 여기서 한번 만들어 볼게요, 여러분. 아니야, 왜 그래. 거기 묶고, 여기야, 여기. 올래? 여기서 뽑아야 되나? 오케이. 자, 한번 해보도록 하겠습니다. 어떻게 되는 건지 저도 궁금해요. 이 파보면 되는 건가? 일단. 오! 뭐야? 우와. 더 파볼까? 뭐야, 우와. 덮어지기도 하네. 다시 파서 푸고. 이거 또 어떻게 파야 돼요? 뒤에서? 우와! 우와, 완전 넓어지네. 점점. 오, 신기해. 와! 이걸로 그럼 폭포 만드는 거예요? 어떻게 만들었지, 여러분들은? 이걸? 위에서 파면은, 저 절벽 위쪽에서 파면은 밑으로 내려오는 건가? 물이? 맞나요? 그럼 제가 한번 위에서 파볼게요. 오, 신기하다. 덮고. 오, 재밌어. 재밌어. 덮고. 오케이. 위로 올라가서 한번 파볼게요. 내 꿈을 위한 여행, 모동수. 걱정 따위는 없어. 여러분과 함께니까. 자, 여러분, 잠시만요. 이게 아니고, 이거. 오케이. 한번 봐보겠습니다. 와! 오! 옆으로 파면 더 넓어져요? 아, 신기하다. 뭐야. 근데 진짜 신기하네, 이게. 아, 나무가 있어서. 잠깐만요, 여러분. 오! 근데 여기 뭔가 폭포가 잘 안 어울리지 않아요, 살짝? 아, 이게 어렵구나, 섬 꾸미는 게. 이 구조를 잘 설정해야겠네, 처음에. 그죠? 아, 근데 여기는 뭔가 폭포가 있게는 안 어울려요, 여러분. 그죠? 잠깐만요. 여러분, 이게 끝이 없겠다. 모동숲이. 자꾸 뭘 막 만들게 하네. 그러니까 여러분들이 자꾸 섬을 이렇게 꾸미는 재미 하는 것 같아요. 그죠? 이 재밌네, 생각보다. 이게 데리고 오기 전까지 과정이 조금 힘들긴 했는데, 데리고 오니까 재밌네요. 이거 이번엔 다른 거 한번 배운 거 해볼게요. 이거 산 거. 절벽공사 해볼게요. 절벽공사. 절벽공사 어떻게 하는 거야? 여기를 파는 건가? 우와! 그러면 이걸 좀 당겨서 폭포를 만들면 되겠네. 그죠? 신기해. 뭐야? 오! 얘는 공간 상관없이 만들어지네요? 우와! 오! 호호호! 안녕. 일단 말을 걸어볼까요? 아니야! 어디가? 스트로우, 안녕. 2개월. 너는 왜 2개월이라 그래? 다른 친구 3개월이라 그랬는데? 나한테 관심이 제대로 없구나? 안녕. 여러분, 진짜 신기하다, 이게. 여러분, 오늘은 제가 이렇게 한 3개월 만인가요? 개인적인 일이 있어서 유튜브를 컨텐츠를 그동안 올리지 못했는데, 다음 이제 촬영 때 여러분들이랑 여름 불꽃 축제를 같이 즐겨보려고 해요. 제가 여러분 섬에 찾아가는 게 아니라 여러분들을 제 섬에 초대할 예정인데, 다음 시간에는 여러분들이랑 제 섬에서 여름 불꽃 축제를 보면서 라이브를 한번 즐겨보도록 하겠습니다. 자, 그럼 오늘 또 제 영상을 재밌게 보셨다면 항상 구독, 좋아요, 알람 설정까지 꼭 눌러주세요. 오늘 또 그럼 안녕. 오랜만에 복귀했어요. 안녕.